ఆకిలుకి సల్లి ముగ్గులు పెట్టంగా మూల చుక్క పడిచెను రెడు కొరలం పోయి ఓ బున్నె కాడ నీకు సేతి వరుగులం పూత తోట్ల డల్లి గట్టి చెల్లి రావే. హాయ్ అందరికీ నమస్తే. మా ఊర్లో మరో జనపద కార్యక్రమానికి స్వాగతం సుస్వాగతం. ఈరోజు నల్గొండ ప్రాంతంలో ఉన్నటువంటి కళాకారులు అదేవిధంగా జానపద గీతాలు పాడుతూ ఉన్నారు. ఎక్కువగా మట్టిలో మాణిక్యాలను బయటకు తీస్తున్నటువంటి మధు జేటీవీ ఛానల్ని ముందుగా సబ్స్క్రైబ్ చేసుకోవాలని మనస్ఫూర్తిగా కోరుకుంటున్నాం. ఈరోజు నల్లగొండ ప్రాంతంలో ఉన్నటువంటి ఒక అక్క అద్భుతమైన పాటలు పాడుతూ ఉంది. నిజంగా అక్క పాటలు అంటే మీరే పరిశాన్ అవుతూ ఉంటారు. ఎందుకంటే పిల్లల వాడుకున్న పాటలు, పిల్లిల పాటలు చాలా అద్భుతంగా పాడుతూ ఉన్నారు. నిజంగా ఆ పాటలు ఉంటే మీరే నిజంగా ఈ అద్భుతమైన పాటలు అప్పట్లో వెనకట ఈ పాటలు ఉన్నాయని మీరే ఆశ్చర్యపోతారు. ఒకసారి అక్కని పరిచయం చేసుకోండి. అక్క ముందుగా మా ఛానల్లో పాటలు పాడే ముందు ఏ ఊరు ఏ లక్ష్మి, మా సార్ పేరు రామలింగయ్య, ఓకే, మా బాబు పేరు రాజ్ కుమారు, బుజ్జి పేరు రజిత. ఇక్కడ నల్గొండలో ఉంటారా? నల్గొండ లోకలా? నల్గొండలో ఉంటాము. ఇప్పుడైతే నల్గొండలో ఉంటున్నాం. అంతా మీ అత్తగారు ఊరు? మా అత్తగారు ఊరు షాపెల్లి. మీ అమ్మవారు ఊరు జంగారెడ్డిగూడెం. ఓకే, ముందుగా మా ఛానల్లో పరిచయ కార్యక్రమం తర్వాత ఒక మంచి పాటతో ముందుకెళ్దాం అక్క. మంచి ఒక జానపదం నీకు నచ్చిన పాట పాడుతుంది. అమ్మ బాడిన పాట పాడతా. కలుపులలో పాటలు పాడుతుంది. ఎక్కువ అమ్మని చూసే పాటలు ఎక్కువ అమ్మని చూసి అంటే అమ్మని చూసి కొన్ని నేర్చుకున్నా. నువ్వు కొన్ని? నేను కొన్ని నేర్చుకున్నా. ఒకసారి ఒక మంచి పాటతో ముందుకెళ్దాం. ఒక మంచి పాట. బిల్లి ఆకు తోట అందమైన చెరుకు తోట, చెరుకు తోట్ల డల్లి గట్టి చెల్లి రావే దైవమా, చెరుకు తోట్ల డల్లి గట్టి చెల్లి రావే దైవమా. అక్కాలున్నా దాన్నిరా అక్కల్లా గల్లా దాన్నిరా, అక్కాలున్నా దాన్నిరా అక్కల్లా గల్లా దాన్నిరా. అక్కల్లో నా వేలనాడి వెళ్ళి రావే దైవమా, అక్కల్లో నా వేలనాడి వెళ్ళి రావే దైవమా. అల్లి బిల్లి ఆకు తోట అందమైన చెరుకు తోట, అల్లి బిల్లి ఆకు తోట అందమైన చెరుకు తోట, చెరుకు తోట్ల డల్లి గట్టి చెల్లి రావే దైవమా, చెరుకు తోట్ల డల్లి గట్టి చెల్లి రావే దైవమా. చెల్లెలున్నా దాన్నిరా చెల్లెల్లా గల్లా దాన్నిరా, చెల్లెలున్నా దాన్నిరా చెల్లెల్లా గల్లా దాన్నిరా. చెల్లెల్లో నా వేలనాడి వెళ్ళి రావే దైవమా, చెల్లెల్లో నా వేలనాడి వెళ్ళి రావే దైవమా. అంటే కల్పులలో అమ్మగారు నేర్పించిన పాటలు ఎక్కువ పాడుతూ ఉంటారు. ఎందుకంటే అమ్మ స్ఫూర్తి అని చెప్పుకోవచ్చు. అమ్మ పాడుతూ ఉంటే పొలాల గట్ల మీరు విని నేర్చుకుని పాడుతూ ఉన్నారు. అమ్మ పాటలు కాకుండా సొంతంగా కూడా పాటలు రాస్తారు. సొంతంగా పాటలు కూడా నేర్చుకున్నా. రాసుడే ఉండదు కానీ మొత్తం నేర్చుకుంటే ఇంట్లో పని చేసుకున్నా. చదువుకున్నావు? ఎంతవరకు చదువుకున్నావు? మామూలుగా చదువుకున్నదా అప్పుడు చదువులు ఎక్కువ బాలశిక్ష, పెద్ద బాలశిక్ష చదువుకున్నా. అంటే అప్పటి చదువులకు ఇప్పుడు చదువులకు చాలా డిఫరెంట్ ఉంది అక్క. నిజంగా పాటలు అంటే చాలా ఇష్టం. పాటలు అంటే ఇంట్లోనే ఉండిపోయినట్టు, బయటికి వెళ్ళలేదు. కొంతమంది ఎందుకు పాటలు అవసరం అని అంటా ఉంటారు. కానీ అందరూ పాడుతూ ఉంటే నేను పాడాలని ఒక తపన అనేది నీలో మొదలైంది. అందరు పాడుతారు యూట్యూబ్లో చూసి నేను కూడా పాడాలి. భాగ్యలక్ష్మి అక్క నిజంగా గొంతు చాలా బాగుంది. నిజంగా ఇట్లాంటి పాటలే కాకుండా మామూలుగా ఎక్కువగా ఏ పాటలు పాడుతూ ఉంటావు? పెళ్లి పాటలు పాడతా. పెళ్లి పాటలు పాడతా? పెళ్లి పాటలు ఒక మంచి. ఎడువాకు కన్నా పాలు దాగి పండుకోరా, నువ్వు పాలు దాగి పండుకోరా, నేను పాని చేసుకుంటా కన్నా నువ్వు పక్క దిప్ప కూర నానా, నేను పాని చేసుకుంటా కన్నా నువ్వు పక్క దిప్ప కూర నానా. ఆకిలుకి సల్లి ముగ్గులు పెట్టంగా మూల చుక్క పడిచెను, గుమ్ముల బియ్యము దంచి వండంగా కోడి గుయ్యా పట్టెనో, కుంటి కూర తెచ్చి తెంపి వండంగా తెల్లవారి పాయెనో కొడుక తెల్లవారి పాయెనో. ఎడువాకు కన్నా పాలు దాగి పండుకోరా, నువ్వు పాలు దాగి పండుకోరా, నేను పాని చేసుకుంటా కన్నా నువ్వు పక్క దిప్ప కూర నానా, నేను పాని చేసుకుంటా కన్నా నువ్వు పక్క దిప్ప కూర నానా. మాయత్త మావకు బెడ్ కాపియాలే, మా ఆడబిడ్డకు బ్రష్ వేయాలి, మాయత్త మావకు బెడ్ కాపియాలే, మా ఆడబిడ్డకు బ్రష్ వేయాలి. నానాలేస్తే కోపడతాడు కొట్టొస్తాడు నానా, నానాలేస్తే కోపడతాడు కొట్టొస్తాడు నానా, నన్ను కొట్టొస్తాడు నానా. ఎడువాకు కన్నా పాలు దాగి పండుకోరా, నువ్వు పాలు దాగి పండుకోరా, నేను పాని చేసుకుంటా కన్నా నువ్వు పక్క దిప్ప కూర నానా, నేను పాని చేసుకుంటా కన్నా నువ్వు పక్క దిప్ప కూర నానా. పొద్దు పడిచి బారెడెక్కింది కన్నా బాసన్లు దోమాలే నేను, పొద్దు పడిచి బారెడెక్కింది కన్నా బాసన్లు దోమాలే నేను. బర్రె గడ్డి తెచ్చి ఇంటి కాడ వేసి పనికి పోవాలే కన్నా,
బర్రెగడ్డి తెచ్చి ఇంటి కాడ వేసి పనికి పోవాలే కన్నా ఎడవాకు ఎడవాకు కన్నా పాలు దాగి పండుకోరా నువ్వు పాలు దాగి పండుకోరా నేను పాని చేసుకుంటా కన్నా నువ్వు పక్క దిప్ప కూర నానా నేను పాని చేసుకుంటా కన్నా నువ్వు పక్క దిప్ప కూర నానా. చిన్నప్పుడు తొట్టాలలో ఉన్నప్పుడు పాడుకునే పాటలు అంటే నువ్వే కై కట్టుకొని పాడుతా ఉంటావు. ఇది నేనే నువ్వే కై కట్టు ఎందుకంటే ఇప్పటి జనరేషన్ కట్టి వాడిని అప్పుడు అట్లా ఏ విధంగా ఉందో తెలియదు కానీ ఇప్పుడు అంటే అత్తమామలు ఉన్నారు వాళ్ళకు పని చేయాలి కాఫీ ఇవ్వాలి మీ డాడీ లేస్తాడు పండుకొని ఆయన అని చాలా అద్భుతమైన పాట అక్క నిజంగా. అప్పటి పాటలు ఇప్పటి పాటలకు డిఫరెంట్గా చూపించిన చాలా అద్భుతమైన పాట ఎందుకంటే నీ వాయిస్ కూడా చాలా బాగుంది అక్క నిజంగా. అట్లాంటి పాటలు కాకుండా ఇంకెక్కువగా పల్లె ప్రాంతంలో ఉన్నటువంటి పాటలు ఎట్లా కలుపులలో పాడుకునే పాటలు పాడే పాటలు కూడా కలుపుల పాటలు కూడా పాడతా. ఏం పాట పాడతావు సందర్భం ఇట్లాంటి? కలుపుల పాట పుట్టాగడ్డ సాటున పట్టుగర దెబ్బాలే అందాల బంగారి. ఒకసారి ఆ పాట విందాం ఎందుకంటే అట్లాంటి కలుపుల పాటలు చాలా వైరల్ అవుతా ఉన్నాయి నిజంగా. నీ పాటతో కూడా జనాలకి తెలియాలి. ఆల్రెడీ కొన్ని యూట్యూబ్లో కూడా ఇంటర్వ్యూ ఇచ్చారు నిజంగా చాలా అద్భుతమైన పాటలు పాడారు. అందుకే ఈరోజు కూడా మా ఛానల్లో మంచి అద్భుతమైన పాటలు పాడి జనాలకు మంచి ఒక గాయకురాలుగా గుర్తింపు రావాలని మనస్ఫూర్తి కోరుకుంటున్నాం. ఒకసారి పుట్టగడ్డ సాటున పట్టుగర్ర దెబ్బలే అందాల బంగారి పట్టుగర్ర దెబ్బలే అందాల బంగారి పట్టుగర్ర దెబ్బలకు పర్వాలేదంటివే అందాల బంగారి పర్వాలేదంటివే అందాల బంగారి కరుణామని కందిసేల శరణాకోల దెబ్బలే అందాల బంగారి శరణాకోల దెబ్బలే అందాల బంగారి శరణాకోల దెబ్బలకు సేతుల అందిస్తేవే అందాల బంగారి సేతుల అందిస్తేవే అందాల బంగారి ఇయాల మా బండి నల్లగొండబోతుంది ఎర్రజీరేదేనా తెల్లజీరేదేనా పచ్చజీరేదేనా ఏసిరేదేనమ్మో అందాల బంగారి ఎరకేదేనమ్మో అందాల బంగారి ఎర్రజీరే ముద్దు పచ్చజీరే ముద్దు తెల్లజీర మీద పావురాలున్నాయి వసిరే దేవయ్యో పటేలెంకరెడ్డి అరేకే దేవయ్యో పటేలెంకరెడ్డి ఆసిరే కట్టుకొని నూనె నీవు పోతుండే లోకులే మందూరో అందాల బంగారి లోకులే మందూరో అందాల బంగారి లోకులన్న మాటలకు మోటారెక్కిపోదాము పటేలెంకరెడ్డి మోటారెక్కిపోదాము పటేలెంకరెడ్డి మోటారెక్కిపోదాము పటేలెంకరెడ్డి. పాట చాలా అద్భుతంగా ఉంది నిజంగా. ఎట్లా అది ఆ పాట చిన్నప్పుడు కలుపుల నేర్చుకున్న తమ్మి అది చెరల్లా పోయి పాడుకుంటారు తమ్మి అది ఏదైనా వచ్చినా కూడా వాళ్ళ మీద వీళ్ళ మీద పాట కై కట్టుకొని పాడమే జరుగుతుంది. పాట కై కట్టుకొని నిజంగా చాలా అద్భుతమైన పాటలు నిజంగా. అసలు ఆ పాట వింటా ఉంటే వెనకటి రోజులు గుర్తుకొస్తా ఉన్నాయి నిజంగా. చిన్నప్పుడు నేను మా అమ్మ వాళ్ళు పాడుకున్నప్పుడు కూడా చెల్లెల్లో ఉన్నప్పుడు బాగా వింటూ ఉండేది. అసలు ఆ ఊర్లో ప్రాంతంలో ఉన్నట్టు పాటలు ఇప్పుడు నువ్వు పాడుతుంటే నిజంగా మా ఊర్లో మా అమ్మ వాళ్ళు మా పెద్దమ్మ వాళ్ళు పాడుతున్నట్టు అనిపిస్తూ ఉంది నిజంగా. ఆ పాటలు వింటూ ఉంటే ఆ మనసుకు ఒక ఆనందాన్ని అనిపిస్తూ ఉంటాయి. ఎన్ని పాటలు వచ్చినా డీజే పాటలు వచ్చినా ఎన్ని సినిమా పాటలు విన్నా తన పుట్టిన ఊర్లో ఉన్నటువంటి ఆ జానపదాల పల్లె ప్రాంతంలో ఉన్నటువంటి ఆ చల్లటి గాలి ఆ మట్టి వాసన చూస్తూ ఉంటే నిజంగా అప్పట్లో మా పెద్దమ్మ వాళ్ళు మా అక్క వాళ్ళు పాడుతూ ఉండేది. అసలు ఆ బాయ్ కాంచి పాడితే ఈ బాయ్ దాకా పాటలు వినబడేది నిజంగా. అప్పుడు మైకులు లేవు ఏం లేవు కానీ అంత దూరం పాడినా కూడా ఆ పాట ఇక్కడ పక్క పొంటే పాడినట్టు అనిపిస్తుంది. అట్లాంటి పాటలు మళ్ళీ గుర్తు చేస్తున్నాక చాలా అద్భుతమైన పాటలు. కోడి గూసెను దిక్కులన్నీ తెలివి మీరేను చందురుడా నిద్దురపో నిద్దురపో అందగాడా నిద్దురపో నిద్దురపో సుప్పనాతి సూర్యుడొచ్చను సుఖపడుపే పారిపోయేను అందగాడా నిద్దురపో నిద్దురపో ఆడుకుంటివి తెల్లవార్లు వలసిపోతివి ఎన్నోసార్లు నలిగిపోయిన కల్వ కన్నెకు ముసుగుతానే ముడుచుకుంది చంద్రుడా నిద్దురపో నిద్దురపో అందగాడా నిద్దురపో నిద్దురపో చెంగావి చిరగాటి చిర నిండా చెరుకు నింపి చెంప చెంపన తెంపు పొంది సింధులాడే సిగ్గుతోటి కాసుకున్నది కల్వ చిన్నది కన్నె వయసే కట్నమన్నది చంద్రుడా నిద్దురపో నిద్దురపో అందగాడా మేలుకో మేలుకో అందగాడా మేలుకో మేలుకో. అమ్మ పేరు ఏం పేరు అన్నది? మల్లమ్మ. అమ్మ పేరు మల్లమ్మన. అంటే ఆ ఊర్లో ఎక్కువ పాటలు పాడేదా? ఆ ఊర్లో ఎక్కువ పాడేది. కలుపులు పండుగ వచ్చిన బతుకమ్మ పండుగ వచ్చిన బోనాల పండుగ వచ్చిన బోనాల పండుగకైనా కలుపుల వాడుకునే పాటలు ఇవన్నీ
అందరూ ఒక్కరు చెప్తుంటే అందరు పాడేది అన్నట్టుగా పాటలు ఎక్కువగా అమ్మ పాటలు పాడేది. అమ్మ పాటలు అమ్మ పాడుతుంటే మేము అంతా వంతు వాళ్ళు అక్క వాళ్ళు ఇంకోళ్ళు ఉన్న వాళ్ళంతా గ్రూప్గా పాడేది. గ్రూప్గా పాడేది. చాలా అద్భుతమైన పాటలు. నువ్వు నేర్చుకున్న పాటలు ఇంకేమైనా కొత్తగా ఏమైనా పాటలు రాసుకున్నావా? కొత్తగా రాసుకునేది ఏముండదు తమ్మి, ఇట్లా మామూలుగా నేను ఇంట్లో పని చేసుకుంటా వాడతా అంతే. ఇక ఇంట్లో పని చేసుకుంటా వాడతా. అప్పటిని గుర్తు చేసుకొని ఇప్పుడు పాటల కై కడతా అంటే అప్పటి అంత తక్కువ అవి అంత పెద్దగా ఏముండవు. ఇక ఇప్పుడు పాడిన 2 ముక్కలు ఎక్కువ ఉంటాయి. అంటే దానికంటే పాడిన 2 ముక్కలైనా మామూలుగా ఈ సారంగ దర్యాలో పాడినటువంటి పాటలు అంటే వినడానికి ఒక మంచిగా అనిపిస్తుంది, మంచి పల్లె ప్రాంతం లాగా అనిపిస్తుంది. మామూలు ఇంటా ఉంటే ఇంకా వినాలని సప్పట్ల పాటలు అంటారు. సప్పట్ల కొట్టుకుంటే స్టార్ట్ చేస్తే అసలు దానికి ఒక అయిపోవడం ఉండదు. ఇక పాడుతూ ఉంటే ఓ పేరు మీద పాడుతూ ఉంటే వస్తూనే ఉంటుంది, గంటల కొద్దీ పాడుతూ ఉంటాయి. అలాంటి పాటలు చాలా అద్భుతంగా ఉన్నాయి. ఇప్పుడేం పాట పాడతావు? ఇప్పుడా అల్లో నేరడల్లో అల్లో నేరడల్లా అల్లల్ల నేరాడి ఎల్ల నేరాడి అల్లో నేరడల్లా అల్లో నేరడల్లో అల్లో నేరడల్లా అల్లల్ల నేరాడి ఎల్ల నేరాడి అల్లో నేరడల్లా అల్లో నేరడల్లో అల్లో నేరడల్లా అల్ల నేరడి కింద కరుపుచ్చే చెట్టు అల్లో నేరడల్లా అల్లో నేరడల్లో అల్లో నేరడల్లా కరుపుచ్చే చెట్టుకు గంపడే పూలు అల్లో నేరడల్లా అల్లో నేరడల్లో అల్లో నేరడల్లా పెద్ద పెద్ద పూలు పెద్ద బల్లె పోసి అల్లో నేరడల్లా అల్లో నేరడల్లో అల్లో నేరడల్లా చిన్న చిన్న పువ్వులు చిన్న బల్లె పోసి అల్లో నేరడల్లా అల్లో నేరడల్లో అల్లో నేరడల్లా శ్రీశైలం గట్లల్ల పూలమ్మ పూలు అల్లో నేరడల్లా అల్లో నేరడల్లో అల్లో నేరడల్లా పెద్ద గట్టు కాడ పూలమ్మ పూలు అల్లో నేరడల్లా అల్లో నేరడల్లో అల్లో నేరడల్లా చెరుకు చెరు తవ్వడికి తవ్వడు అల్లో నేరడల్లా అల్లో నేరడల్లో అల్లో నేరడల్లా మాయమ్మ కోడళ్ళు మందల గుంపు అల్లో నేరడల్లా అల్లో నేరడల్లో అల్లో నేరడల్లా చిన్నమ్మ కోడళ్ళు సీమల గుంపు అల్లో నేరడల్లా అల్లో నేరడల్లో అల్లో నేరడల్లా పెద్దమ్మ కోడళ్ళు పెయ్యల గుంపు అల్లో నేరడల్లా అల్లో నేరడల్లా అల్లో నేరడల్లా. పదాలు అనేది పల్లె ప్రాంతం నుంచినటువంటి ప్రకృతిని బట్టే తీసుకుంటారు. అంటే అల్ల నేరేడు చెట్టు మీద అల్లో నేరేడలో ఆ పనులను తీసుకునే పాట రూపం కలిగినటువంటి చరిత్ర వెనకట ఉన్నటువంటి ఆ పల్లె ప్రాంతము, ఆ పల్లె జీవన విధానాన్ని గుర్తు చేసినటువంటి పాటలు ఇవి. ఎక్కువగా ఈ పల్లె ప్రాంతంలో ఉన్నటువంటి పాటలు, ఇలాంటి పాటలు చెట్టు మీద, అదే విధంగా అక్క మీద, అవ్వ మీద, లేకపోతే మరదళ్ళ మీద, లేకపోతే కోడి మీద కూడా పాటలు పాడతారు. మళ్ళీ ఇసురాయి పాటలు, ఇసురాయి పాటలు పాడతారు. పెళ్లిళ్ళలో స్నానాలు చేసేటప్పుడు పాటలు పాడుతూ ఉంటారు. తర్వాత ఇంకేమంటారు, మామూలుగా పెళ్లికి హారతి పట్టే పాటలు కూడా ఉంటాయి. అలాంటి పాటలు ఏమైనా పాడతావా? హారతి పాటలు పాడతారే శ్రీరాములకు మంగళం మంగళమానరే మంగళమని పాడరే శ్రీరంగనాయుని సేవ చేసు పొంగుసు బంగారి పల్లెం నందు హారతు సేత భూమి జయ మంగళం మంగళమానరే శ్రీరాము మంగళం మంగళమానరే ఎంత కని ఒరిలిద్దు నోయమ్మ శ్రీరామచంద్రుని దూతయనగాదరణి అందునా ఎంత కని ఒరిలిద్దు నోయమ్మ శ్రీరామచంద్రుని దూతయనగాదరణి అందునా నేటి వారతి దాటి రమ్మని తోటలన్నీ విరిసివేసిన నేటి వారతి దాటి రమ్మని తోటలన్నీ విరిసివేసిన నేటుగా దశే కంటునితో మాటలాడిన వనరు ఇప్పుడు జయ మంగళం మంగళమానరే శ్రీరాములకు మంగళం మంగళమానరే మంగళం మంగళమానరే శ్రీరాములకు మంగళం మంగళమానరే తలుపు కాడ తాళాలు సన్నాయి మేళాలు తలుపు కాడ కూసున్న గ్రానులెవరు సిన్ని సీతమ్మట విష్ణు రామయ్యట నలుగుకు రామయ్య నిలుచున్నాడమ్మా మంగళం మంగళం వారతి జయ మంగళం మంగళం వంచి వంచని కొమ్మ ఒళ్ళంతా నలుపాయే పాదాలు పసుపాయే రామయ్యకు నలుగు తీటీలాట నగుపాము పడిగేలు నలుగుకు రామయ్య నిలుచున్నాడమ్మా మంగళం మంగళం వారతి జయ మంగళం మంగళం వంచి వంచని కొమ్మ ఒళ్ళంతా నలుపాయే పాదాలు పసుపాయే రామయ్యకు
నలుగుదిటీలట నగుబాము పడిగేలు నలుగుకు రామయ్య నిలుచున్నాడమ్మా మంగళం మంగళం భారతి జయ మంగళం మంగళం వా చేతులకు కొమ్మ వి చేతులకు కొమ్మ చేత బట్టి పైన రాత రాసి కింద గీతు గీసి ఉన్న కడై వచ్చు వల్లూరి తిరునాల సన్నకాటిక దేరేసిన్ని బాలలకు మంగళం మంగళం భారతి జయ మంగళం మంగళం ఎద్దునెక్కినవాడు విద్య నేర్చినవాడు వేడేడు లోకాలు వేలేవాడు చిన్ని గురానెక్కి సీతాను పెళ్ళాడి రేపెళ్ళే వాడల్లో సేకొన్నాడమ్మా మంగళం మంగళం భారతి జయ మంగళం మంగళం కాళ్ళే మొదలు చేతుల కొమ్మలు చెవులే వాకులు ముక్కే మొగ్గలు కనులే పువ్వులు మనసే మంగళ హారతి తీసుక సేవకు నేనొస్తే శంకర పూజకు నేనొస్తే సేవకు నేనొస్తే శంకర పూజకు నేనొస్తే. ఎవరైనా పాడిపించాలనుకుంటే మాకు సంప్రదించండి, మేమే వచ్చి స్టూడియోలో పాడిస్తాము. ఎందుకంటే ఇలాంటి ఆనిముత్యాలను బయటికి తీయడమే మా మధు జెటి ఛానల్ లక్ష్యంగా. మేము ధ్యేయంగా ప్రతి జిల్లా ప్రతి పల్లెటూరు తిరుగుతాం. నమ్మక ఒక చాలా అద్భుతమైన పాట. ఇప్పుడేం పాట పాడదాం? ఏనుగులో ఉన్న ముంగిని తెచ్చి సాది సాదంగా ఆమెకు కడుపు పండుతుంది అంట. దాని మీద పాట. 30 ఏళ్ళ నాటి మునుగొడ్డు రాలమ్మ 60 ఏళ్ళ నాటి ఆడి కూతురు తీగ తీగే నాలో మున్నెమ్మో దేవ తీగే నాలో మున్నెమ్మో ఎనుగులా ఉన్నది ఎనముంగిందొచ్చింది పాలు పోసి మునిని దాయంగా జారింది తీగ తీగే నాలో మున్నెమ్మో దేవ తీగే నాలో మున్నెమ్మో పాలు పోసి మునిని దాయంగా జారింది మునిని జాయిన పేట బాలుడు కలిగిండు తీగ తీగే నాలో మున్నెమ్మో దేవ తీగే నాలో మున్నెమ్మో బాలుడు జాయిన పేట మునిని జాయిన పేట బాలుడు కలిగిండు బాలుణ్ణి బంగారి తొట్టెలా వేసింది రేపెళ్ళే వాడలో రేకల్లు దంచా తీగ తీగే నాలో మున్నెమ్మో దేవ తీగే నాలో మున్నెమ్మో రేపెళ్ళే వాడలో రేకల్లు దంచా మున్నని కావలి ముంచిపోయింది ముంగికి ముచ్చాల రైరేక చేయించే బాలునికి బంగారి తీగ చేయించే తీగ తీగే నాలో మున్నెమ్మో దేవ తీగే నాలో మున్నెమ్మో 12 సిరుసుల ఓ పడిగ నాగన్న ఆటలాడుకుంటా తొట్టెల్ల కాడికి వస్తున్నాడు తీగ తీగే నాలో మున్నెమ్మో దేవ తీగే నాలో మున్నెమ్మో నాగన్నను ముంగి చూసినది ముంగిపోయినది ముక్కలు ముక్కలు బాడ నరికి వేసినది తీగ తీగే నాలో మున్నెమ్మో దేవ తీగే నాలో మున్నెమ్మో రేపెళ్ళే వాడల రేకల్లు దంచా తల్లి కాడికి పోయినదమ్మ మూతికి రక్తము చూసినదమ్మ తీగ తీగే నాలో మున్నెమ్మో దేవ తీగే నాలో మున్నెమ్మో మూతికి రక్తము చూసినదమ్మ బిడ్డను చంపి వచ్చినదాని రోగాలి తీసుక దంచి వేసింది తీగ తీగే నాలో మున్నెమ్మో దేవ తీగే నాలో మున్నెమ్మో రోగాలు తీసుక దంచి వేసింది ముంగిని వయ్యిన్న చంపి వేసింది ఇంటికి రాగానే బాలుడు తొట్టెల్ల వాడుకుంటున్నాడు తీగ తీగే నాలో మున్నెమ్మో దేవ తీగే నాలో మున్నెమ్మో తీగ తీగే నాలో మున్నెమ్మో దేవ తీగే నాలో మున్నెమ్మో బాధపడుకుంటా ఇక పాట పాడి ముంగిని తెచ్చుకొని సాదుకుంటే ఆ కడుపు పండగానే ఇక తొట్టెల బాలుండేసి తెచ్చుకొని సాదుకొని సేవ చేస్తే పిల్లలు పుడితే అంటే తెచ్చుకోవడం వల్ల నాకు పిల్లలు అయ్యారని దాని మీద తలుచుకొని పాట పాడుతుంది. నిజంగా చాలా అద్భుతంగా పాట అక్క. సరే, ఇంకా ఇప్పుడు ఎలాంటి పాట పాడతావు? ఇప్పుడు కూడా అది జోలపాటే. ఇదుల్లాకు వచ్చినదో కోరుటియాల అది కూడా జోలపాట. ఒక్కసారి విందా, ఎందుకంటే ఎక్కువగా జోలపాటలు బాగా ఉన్నాయి. ఒకసారి జోలపాట గురించి, అదేవిధంగా కొడుకు లేకపోతే పిల్ల లేకపోతే ఏ విధంగా ఉంటుంది బాధ అనేది కూడా తను తలుచుకొని పాడిన పాటలు పాడినాం. ఇప్పుడు కూడా లాలిపాట జోలపాట లాంటి పాట ఒకసారి ఆ పాట కూడా విందాం. కొచ్చినాదో కోరుటియాల తల్లే కోరుటియాల ఏం పోసి నేను గొందా ఎండి ఉయ్యాల ఈదుల్లాకొచ్చినాదో కోరుటియాల తల్లే కోరుటియాల ఏం పోసి నేను గొందా ఎండి ఉయ్యాల ఏం పోసి నేను గొందా ఎండి ఉయ్యాల తల్లే ఎండి ఉయ్యాల పాలు పోసి నేను గొందా పగిడి ఉయ్యాల పాలు పోసి నేను గొందా పగిడి ఉయ్యాల తల్లే పగిడి ఉయ్యాల పందిట్లా ఉన్నదో పౌడాల రాసి పందిట్లా ఉన్నదో పౌడాల రాసి తల్లే పౌడాల రాసి
మూలకు ఉన్నదో ముత్యాల రాశి మూలకు ఉన్నదో ముత్యాల రాశి తల్లే ముత్యాల రాశి ఒంటింట్లా ఉన్నదో వద్రాల మాను ఒంటింట్లా ఉన్నదో వద్రాల మాను తల్లే వద్రాల మాను కోయసేవియాల వద్రాల మాను కోయసేవియాల తల్లే సేవియాల నా మనవడు రీసీతూ ఎక్కివు గంగా నా మనవడు రీసీతూ ఎక్కివు గంగా. భాగ్యలక్ష్మక్క, నిజంగా నువ్వు ఆ జోలపాట పాడుతూ ఉంటే నిజంగా ఆ తొట్టెల్లో పాపను ఏ విధంగా నిద్రపుచ్చుతుందో అసలు ఈ పాట వింటూనే నిద్ర వచ్చే ఆ యాలలాగా అనిపిస్తూ ఉంది. నిజంగా పాటకు తగ్గట్టు పాడుతూ ఉన్నావు. నిజంగా జోలపాట అనగానే ఆ జోలకు సంబంధించినటువంటి ఆ పాట రాగం కూడా అదే విధంగా ఉంది. అదేవిధంగా మనం పల్లెటూళ్ళలో మన కలుపులో వాడుకున్న పాటలు ఎట్లా అమ్మలక్కలు కలిసి పాడితే ఎట్లా రాగం ఉంటుందో ఆ విధంగా పాడుతా ఉన్నాను. అంటే పాటకు తగ్గట్టు అటు సిచ్యువేషన్ తగ్గట్టు పాటలు పాడుతాను. నిజంగా చాలా అద్భుతంగా అక్క భాగ్యలక్ష్మి పాడుతూ ఉంది. నిజంగా ఎందుకంటే తను కూడా మంచి సింగర్గా జనాలకు పరిచయం కావాలని ఆశపడుతూ ఉంది. నిజంగా తను కూడా ఎవరైనా మన మీ ఛానల్లో ఇంటర్వ్యూ కావాలంటే అక్కకు కాల్ చేయండి. అదేవిధంగా రికార్డింగ్లో కూడా మంచి మంచి పాటలు దేవుని గురించి కూడా పాటలు పాడుతూ ఉంటుంది. జోల పాటలు చాలా అద్భుతంగా పాడుతూ ఉంది. నిజంగా ఈ మధ్యలో కూడా ఇలాంటి పాటలు చాలా వైరల్ అవుతూ ఉన్నాయి. కాబట్టి ఎవరైనా కొత్తగా ఛానల్ చూస్తున్న వాళ్ళు ఎవరైనా మాకు సంప్రదించండి. అక్క నెంబర్ మీకు ఇస్తాము, స్టూడియోలో కూడా పాడించండి. ఎందుకంటే ఇలాంటి పాటలు చాలా ఉన్నాయి, కాకపోతే కొన్ని పాటలే పాడుతూ ఉంది. నిజంగా అక్క పాటలు మీకు నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి, అదేవిధంగా సబ్స్క్రైబ్ చేసుకోవాలని మనస్ఫూర్తిగా కోరుకుంటున్నాం. సరే అక్క, దేవుళ్ళ గురించి ఏమైనా పాటలు? అయోధ్యలోనే అన్నల్లరకు రామ సాధన చేసే అన్నల్లరకు రామ సాధన చేసే అలిసలిసి రామయ్య చెమట దుడుసంటే అలిసలిసి రామయ్య చెమట దుడుసంటే గొంతు మంచమేసి గొడదన్ని పట్టే గొంతు మంచమేసి గొడదన్ని పట్టే సందు మంచమేసి జవ్వాయి బడిసే సందు మంచమేసి జవ్వాయి బడిసే మూల మంచమేసి ముస్కముర బట్టే మూల మంచమేసి ముస్కముర బట్టే పలక మీద పప్పుళ్ళు బోసే రామయ్య పలక మీద పప్పుళ్ళు బోసే రామయ్య దిగుడు దిడ్లాకెళ్ళి దిగిపోయింది దిగుడు దిడ్లాకెళ్ళి దిగిపోయింది తలుపు దిడ్లాకెళ్ళి జారిపోయింది తలుపు దిడ్లాకెళ్ళి జారిపోయింది మిసపోడా కొర్రసేను కవలోడా కొర్ర కూర మిసపోడా కొర్రసేను కవలోడా నాకు సారెడు కొర్రలం పోయి ఓ బున్నె కాడా నీకు సేతి వరుగులం పూతా ముద్దలి నాగలివాడ ముద్దులా మేనత్త కొడుక ముద్దలి నాగలివాడ ముద్దులా మేనత్త కొడుక ముద్దు టుంగురము నాగియోయి ఓ బొన్నె కాడ ముద్దులన్నీ నీకు పెడుతాలే ఆ సందకాడ ముద్దులన్నీ నీకు పెడుతాలే ఆ సందకాడ కుంచెడు రూపాలు పోసి కుచ్చులాసే పులుగొంటే కుంచెడు రూపాలు పోసి కుచ్చులాసే పులుగొంటే చెప్పులు చేదా పట్టుకోబోయి ఓ బొన్నె కాడ సప్పుడు రాకుంటారా పోయి ఆ సందకాడ సప్పుడు రాకుంటారా పోయి ఆ సందకాడ ముద్దులా మేనత్త కొడుక ముందలి నాగలివాడ ముద్దులా మేనత్త కొడుక ముందలి నాగలివాడ ముద్దులా మేనత్త కొడుక ముద్దు టుంగురము నాకియోయి ఓ బొన్నె కాడ ముద్దులన్నీ నీకు విస్తాలే ఆ సందకాడ ముద్దులన్నీ నీకు విస్తాలే ఆ సందకాడ. బాగా వినిపిస్తూ ఉన్నాయి. ఎందుకంటే వినేటప్పుడు కూడా ఆ పల్లె పాటల యొక్క మాధుర్యాన్ని వెదజల్లుతూ ఉన్నావు. ఎందుకంటే కొందరు పాటలు మామూలుగా పాడుతూ ఉంటారు, కానీ నువ్వు ప్రాణం పెట్టి పాడుతూ ఉన్నావు. ఎందుకంటే ఇష్టంగా పాడుతూ ఉన్నావు కాబట్టి చాలా అద్భుతంగా పాడుతూ ఉన్నావు. ఒక్క మాట కూడా తప్పు ఒకటో పాడుతూ ఉన్నావు. నిజంగా అప్పుడు పాడుకున్న పాటలు ఇప్పటిదాకా గుర్తుపెట్టుకొని పాడుతున్న పాటలు భాగ్యలక్ష్మికి ప్రత్యేక ధన్యవాదాలు. ఎందుకంటే ఇంత టాలెంట్ ఉండి కూడా బయటికి రాలేదు. ఎందుకంటే తన పాటలు కూడా వైరల్ కావాలి, బయటికి రావాలని బాగా అనుకుంటుంది. ఖచ్చితంగా ప్రతి ఒక్కరూ భాగ్యలక్ష్మి పాటలకు ప్రతి ఒక్కరు కామెంట్ రూపంలో తెలపాలి. ఎందుకంటే అక్కను ఇలా పాడుతున్నాను, ఇంకా ఇట్లాంటి పాటలు పాడు అని ఎంకరేజ్మెంట్ చేయాలని కోరుకుంటా ఉన్నాను. ఇప్పుడు ప్రేమ గురించి, అంటే పల్లెటూళ్ళలో ప్రేమలు కావచ్చు, పట్టణాల ప్రేమలు కావచ్చు, ఊళ్ళలో ప్రేమలు కావచ్చు, ఏ విధంగా ఉంటాయి, ఒక బావమర్దల సాంగ్స్ ఏ విధంగా ఉంటున్నది ఒక్క పాట రూపంలో ఒకసారి విందాం. ఏడవున్నాడో నన్ను చేసుకుంటాడు, ఎప్పుడొస్తాడో నన్నేలుకుంటాడు. ఏడవున్నాడో నన్ను చేసుకుంటాడు, ఎప్పుడొస్తాడో నన్నేలుకుంటాడు. ఏ ఊర్లే ఉన్నాడో ఏ మూలన ఉన్నాడో ఎప్పుడొస్తాడో ఏడంగా వస్తాడో ఎప్పుడొస్తాడో ఏడంగా వస్తాడో
ఎప్పుడొస్తాడో నన్నేలుకుంటోడు, ఎప్పుడొస్తాడో నన్నేలుకుంటోడు. ఒక్కసారి ముద్దు పెట్టిపోతే నేను మునిగిపోనా, నన్ను చూసి కన్ను కొట్టిపోతే నేను కరిగిపోనా. ఒక్కసారి ముద్దు పెట్టిపోతే నేను మునిగిపోనా, నన్ను చూసి కన్ను కొట్టిపోతే నేను కరిగిపోనా. ఏడవున్నాడో నన్ను చేసుకుంటాడు, ఎప్పుడొస్తాడో నన్నేలుకుంటోడు. ఏడవున్నాడో నన్ను చేసుకుంటోడు, ఎప్పుడొస్తాడో నన్నేలుకుంటోడు. ఒక్కసారి వచ్చిపోతే ఒలుపులన్నీ నీయే కదా, ఒక్కసారి వచ్చిపోతే ఒలుపులన్నీ నీయే కదా. చీటి చీర కట్టుకుంటా, చీటి చీర కట్టుకుంటా, సీటి కొట్టిపోరా, చిగని నువ్వు వేసుకుంటా, పూలు పెట్టిపోరా. చీటి చీర కట్టుకుంటా, సీటి కొట్టిపోరా, చిగని నువ్వు వేసుకుంటా, పూలు పెట్టిపోరా. ఏడవున్నావో పిల్ల అంటే అలుసా, ఆడపిల్లకు లేదా స్వేచ్ఛ. మట్టి బొమ్మను చేసి మనిషిగా మార్చావు, రాతలు రాసి బాధలు పెడుతుంటే చూస్తావు. ఎందుకయ్యా శివా, ఎందుకు శివా? పసిపిల్లను తీసుకుపోయి చిత్రహింసలు పెడుతుంటే గిల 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 కొట్టుకొని పానాలు విడిచెను. పాపకారి లోకము గద శివా, పాపకారి లోకము గద శివా. పాపము కురిసే లోకం శివా, మాయలోకము గదా శివా. మాయము చేసే లోకము శివా, మాయము చేసే లోకము శివా. వేద మంత్రాలతో 7 అడుగులు నడిపించి 3 ముళ్ళ బంధముతో దగ్గర చేస్తావు. ముచ్చట తీరక ముందే ముంచేస్తావు, ముచ్చట తీరక ముందే ముంచేస్తావు. తల్లి సాటు బిడ్డ గదా శివా, తట్టుకోలేదు గదా శివా. లోకము కాకులు శివా పొడిసి పొడిసి చంపుతారు, లోకము కాకులు శివా పొడిసి పొడిసి చంపుతారు. తట్టుకోలేదు గదా శివా, తట్టుకోలేదు గదా శివా. ఆడపిల్ల అంటే అలుసా, ఆడపిల్లకు లేదా స్వేచ్ఛ, ఆడపిల్లకు లేదా స్వేచ్ఛ. ఎందుకు శివా, ఎందుకు శివా ఇన్ని బాధలు పెడతావు? ఎందుకు శివా, ఎందుకు శివా ఇన్ని బాధలు పెడతావు? నువ్వు చేసిన బొమ్మే కదా శివా, నువ్వు పోసిన ప్రాణమే కదా శివా. ఇన్ని బాధలు వస్తుంటే చూస్తూ కూసుంటావు, ఇన్ని బాధలు వేస్తుంటే చూస్తూ కూసుంటావు. పసిబుడ్డుకు ప్రాణం పోసి పురుటు నొప్పులు తీసి, పసిబుడ్డుకు ప్రాణం పోసి పురుటు నొప్పులు తీసి, లాలించి పాలించి సందమామను చూపించి, గోరు ముద్దలు తినబెట్టి, జాబిలమ్మను చూపించి, బజ్జో పెట్టి బడికి పంపించి, ఉన్నత చదువులు చదివిపిచ్చి, ఉన్నత చదువులు చదివిపిచ్చి పెళ్లి చేసి పంపిస్తే తాళి కట్టగానే బలము వస్తుందా, తాళి కట్టగానే బలము వస్తుందా? తల్లిదండ్రికి దూరం చేస్తారెందుకు, తల్లిదండ్రికి దూరం చేస్తారెందుకు? ఎందుకు శివా, ఎందుకు శివా, ఎందుకు శివా, ఎందుకు శివా? పాపకారి మనసులు గాదా శివా, పాపకారి మనసులు గాదా శివా? పగబెట్టి పగబట్టి పగబట్టి ప్రాణాలు తీస్తారు, లేనిపోని నిందలు అన్నీ వేస్తారు.
ఆడపిల్ల ఒక తల్లి కడుపున పుట్టిన గదా శివా, ఆడపిల్ల ఒక తల్లి కడుపున పుట్టింది గదా శివా, ఆడపిల్ల అంటే ఎంత అలుసా, ఆడపిల్లకు లేదా ఒక్క స్వేచ్ఛ, ఆడపిల్లకు లేదా ఒక్క స్వేచ్ఛ. నా పాటలు మీకు నచ్చినట్టయితే లైక్ చేసి షేర్ చేయండి.